สวัสดีครับ พ่อแม่พี่น้องเอฟซีทุกท่านครับผม มื้อนี้บุญพลาก็พาพี่น้องมาที่หน้าศาลเจ้าปู่ศรีสุทโธ แม่ย่าศรีปทุมมาเนาะครับเนาะ ครับผม ที่วัดคำชนนี่แหละครับผม แล้วก็มีสายบุญมากราบไหว้ แล้วก็ขอน้ำศักดิ์สิทธิ์ครับผม ล้างหน้าล้างตาล้างมือครับผม ล้างหน้าพรมหัวครับผม ครับ สายบุญก็มาตั้งแต่พุ้นละ ทางไกลเติบอยู่ครับผม ก็สิมาถวายเงินปัจจัยครับ สร้าง ที่ว่าเว้ากับพระอาจารย์ไว้ว่า อาจารย์ไว้นะ เตรียมหลังคาให้ปู่ให้ย่าเฮา เอาไปมาใส่ในงานนี่นะเด้อ ครับผม เออ 10,000 บาท อันนี้ ถวายกับพระครูเอกชัย จารุวัณโณครับ เจ้าอาวาส ถวายตามอัธยาศัยทุกองค์พระอาจารย์ สาธุครับ ใส่ในงานที่เรา สายบุญใหญ่พี่น้องครับ ศรัทธาเพิ่นแฮงครับผม ต่อไปก็เงินส่วนนี้ก็เอามาใส่ในงานนั่นสร้างเบิด ครับผม ต่อไปก็เฮาก็รับพรเด้อบัดนี้เด้อ เจ้า ครับ พร อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อันนี้คือเรียบร้อยแล้วเนาะ ครับผม ครับ นี่นิมนต์พระอาจารย์เว้ากับสายบุญจักหน่อยนะครับผม จัก 2-3 นาทีเนาะ ว่ามีอันใดสิฝาก สิมีอยากเว้าสู่ฟังจังซี่นะครับผม อ๋อ ครับ อยากเว้าสู่ฟังแบบอยากจะมาร่วมสร้างบุญจังซี่บ่ อ๋อ ประมาณนั้นแหละครับผม ครับ อยากจะร่วมสร้างบุญก็คือ ตอนนี้อาจารย์กำลังก่อสร้างศาลาการเปรียญ ครับผม หลังใหม่หลังใหญ่เนาะ ของวัดป่าคำชนหมด ครับ ก็มีหลายสิ่งหลายอย่างที่สร้างอยู่ตอนนี้ ครับ ก็มีศาลา มีองค์พญานาค มีองค์ปู่องค์ย่า ครับ แล้วก็มีกำแพงวัด แล้วก็โรงหินตอนนี้ ศาลา ก็เลยอยากจะบอกญาติโยม ครับ ที่เห็นในคลิปเนาะ ครับ สิได้มาร่วมทำบุญ ก็ร่วมสร้างองค์พญานาค ครับ ก็ได้ ครับผม ก็บ่ได้กำหนดราคาดอก ครับ บางคนก็ว่ามันแพงเกินไป บ่มีเงินดอก ครับ ก็ให้ 100 200 300 ก็หลายคนหลายศรัทธาก็มาร่วมกัน ก็หลายๆ คือเก่า ครับ นี่กำหนดเด้อ องค์ละ 50,000 คน 50,000 เงิน 50,000 นี่มันบ่ได้หาได้ง่ายบ่ ครับ เขาเจ้าก็ โอ้ บ่มีดอก บ่ได้สร้างนำดอก แน่ ครับผม ก็เลยบ่ได้สร้างบุญจ้อย จ้ะ ครับ สุดท้ายมาก็เลยบ่ได้เฮ็ด ครับ แต่คนที่ได้เฮ็ดก็ได้ 100 200 ครับผม 500 1,000 2,000 3,000 แล้วแต่ตามศรัทธาเนาะ ครับผม อันนี้ก็บ่ได้มา อันนี้ก็บ่ได้บังคับ ครับ ตอนนี้กำลังสร้างกำแพงวัด อ้อมวัด ครับ ป่าคำชน ถ้าจังใด ถ้าคลิปนี้ผมก็ขออนุญาตเอาเลขธนาคารบัญชีของวัดลง แม่น เนาะครับเนาะ ครับ แม่น ขออนุญาตอาจารย์ครับผม บัญชีกลางวัดป่าคำชนครับ ส่วนตอนนี้สายบุญทางเฮาจังสิมีหยังสิเว้ากับพระอาจารย์บ่น้อ บ่มีผู้ใดขอของดี อ๋อ ครับผม ครับผม